NOC মানেনো কি আৰু NOC কিয় প্ৰয়োজন, গতিকে ও বিষয়টা আমি এই ভিডিঅ'ৰ যোগেদি আলোচনা করবই। গতিকে ভিডিওটিকে ফার্স্ট সে লাস্ট তকল জরুর দেখবা, স্কিপ নাই করবা, নাই হলে কোনো বুঝি না পাবা। গতিকে ভিডিওটিকে দেরি নাই করে চল আরম্ভ করবই। NOC মানে হলে no objection certificate. কোনো যদি स्थिति में हमनी के भ्लेट कोनो ऑब्जेक्शन के सृष्टि होले से ओ जगहटा में हमनी के NOC के प्रयोजन होला। तो उदाहरण स्वरूप যদি हमने हमদের কোনো মাটি में বা हमদের কোনো फ्लट में हमদের घर बाड़ी में যদি हमने टावर বঠাই যাব, তো ওচৰ চুবুৰীয়াৰ কোনো অবজেকশন আহে নেকি, তো হুয়াও हमनी के NOC के प्रयोजन होला। আৰু যদি কোনো फाइनेंस कंपनी से कोनो बैंक से যদি हमने लोन लेही, তো ও লোনটা মানে চুকাইকন লাস্ট এমআইটা যখন দেবই, তো हमने লোন যে আদায় করলি বলকন ও মানে কোম্পানিটা সব একটা NOC লিয়া মানে দরকার আহে। তো हमने মানে কোনো একটা স্থিতিকে সৃষ্টি হলে সে हमने স্ট্রং এভিডেন্স হিসাবে ও NOCটা हमने কোর্ট में পেশ করে পারবই। আরও যদি কোনো हमने জব করতে আহি কোনো একটা কোম্পানি में, আর ও কোম্পানিটা সে কোরকম যদি মানে জব করতে করতে যদি আরেকটা যদি জব করে খুঁজবই, তো ও যাহা মানে জব করবই মানে করবই আর যাহা করে খুঁজবই, তো যাহা করে খুঁজবই ও কোম্পানিটা সে একটা মানে প্রথম কোম্পানির সে একটা মানে হিয়া কোনো মানে অবজেকশন নাইখে বলকন ও একটা NOC মানে খোঁজে পারে, হুয়াও একটা NOC কের মানে প্রয়োজন আহে। আরও যদি हमने কোনো फाइनेंस कंपनी से যদি বাইক বা মানে কার যদি পারচেস করি মানে फाइनेंस में MI में, তো हमनी के যখন মানে লাস্ট এমআইটা যখন পে করবই, তো हमनी के MI নাইখে বলকন প্রমাণ করে কারণে হুয়াও একটা NOC লিয়া মানে প্রয়োজন আহে। কারণ ও কোম্পানিয়ে যদি ও ফাইন্যান্স কোম্পানিয়ে যদি মানে MI আদায় নাই করে বলকন যদি हमरे কেস মানে ফেস করে লগিয়া হয়, তো हमने ওটা একটা স্ট্রং এভিডেন্স হিসাবে हमने পেশ করে পারবো যে ইয়া কোনো নো অবজেকশন মানে কোনো অবজেকশন নাইখে বলকন हमने প্রমাণ করে পারবই। আরও যদি পুরনাও যদি মানে কার বা বাইক যদি লেহি, তো হুয়াও हमने के NOC লেয়াটা প্রয়োজন হয়। কারণ ও মানে কাৰ বা বাইকটা মে কিবা হেৰি MI আহে নেকি বা কিবা লোন চোন আহে নেকি, গতিকে ওটা করো हमनी के हुआसो NOC লিয়াটা हमদেরকে প্রয়োজন হলা। আরও যদি हमने কোনো মাটি লেথি, হুয়াও हमनी के NOC লিয়াটা প্রয়োজন হইলা। কারণ ও মাটিটা মে কোনো লোন চোন আহে নেকি বা কোনো অবজেকশন আহে নেকি, তো ওটা কারণেও हमनी के NOCটা লিয়াটা প্রয়োজন হলা। গতিকে এই আজ যে ভিডিওর যোগেদি हमने NOC কি, NOC কিয় প্রয়োজন, ওটার বিষয় মে हमने গম পালি। গতিকে ভিডিওটিকে মানে ফার্স্ট লাস্ট তকল দেখার কারণে তুনিকে বহুত বহুত ধন্যবাদ। আর ভিডিওটিকে ভাল লাগলে তো নিশ্চয় তুমি মোর চ্যানেলকে সাবস্ক্রাইব করে দেবা আর লাইক শেয়ার আর কমেন্ট করে দেবা। গতিকে আজকে ভিডিওটি আপনারা সমাপ্ত করবই। ধন্যবাদ।